హలో ఫ్రెండ్స్, ఈరోజు మీకోసం చిన్న టిప్ చెప్పబోతున్నాను. ఎవరికైతే దగ్గు బాగా వస్తుందో, దగ్గు వచ్చే వాళ్ళు మరి టాబ్లెట్స్ మింగడానికి ఎవరైతే భయపడతారో వాళ్ళు చిన్న టిప్ని మీరు ఫాలో అయిపోండి. ఏంటంటే చూసారు కదా, కరక్కాయల చూర్ణం, కరక్కాయ పొడి. అంటే మీకు కరక్కాయలు దొరికితే సరే, కరక్కాయలు దొరకని పక్షంలో ఆయుర్వేదం షాప్లో మనకి కరక్కాయల చూర్ణం అడిగితే ఇస్తారు. ఒక చిన్న టీ స్పూన్ లేదంటే చిన్న చిటికెడు, 2 చిటికెలు తీసుకొని అందులో స్వచ్ఛమైన తేనెను అందులో కలిపి రంగరించి తిన్నట్లయితే కనుక మీకు ఎంతో భయంకరంగా వస్తున్న దగ్గు వెంటనే ఒక రోజులోనే తగ్గిపోతుంది. కావాలంటే ట్రై చేసి చూడండి. మీకు నచ్చితే కనుక మన ఛానల్ని ఫాలో అయిపోండి. థ్యాంక్ యూ.